เก้า อ๋อ วันที่ 14 เฮาก็เป็น อ้าว เดือนนี้สองเทื่อ ตัวคือบ่บอก บ่ไหม มันก็ เดือน วันที่ 14 กินนี่ก็เป็น แม่น เป็นจักมื้อ เป็นสี่มื้อ สี่มื้อแล้วก็เซา โดย เออ วานนี้เป็นวันที่ 29 แล้วก็วันนี้ แล้วก็เป็นใหม่อีกวันที่ 29 กับ 30 มื้อที่สองมื้อนี้ โดย อ๋อ ไปครอบยังวะ แสดงว่ามื้ออื่นนี่หยุด เออ หยุด มื้อฮือได้ซะ เออ มาอยู่ มื้อฮือแหละมา เออ มื้อตึง มา โอเค ว่ามื้ออื่นน่ะก็สิแจ้งบอกเลยในคลิปนี้เลยก็ได้พี่น้องเนาะ แจ้งบอกน้องน้อยเพิ่นนำ มื้อนี้อ้ายบ่ได้มาเด้อ มื้ออื่นเด้อ โดย สิลงไปปากเซ โดย อ้าว น้ำแดง น้ำแดง กินแล้วน้ำแดง เออ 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 บ่เหียเนาะ โอ้ อึบ อึบ โอ้ โถ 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 โอ้ สีรถข่อย เรียบร้อย ขูดเรียบร้อย อ่ะ 4 โล พี่น้องนี่ อันนี้บ่พี่น้องเนาะ มา มา บัดนี้เนาะ เอา เปิดภาพมากะสีสวยๆ แน่พี่น้องเนาะ มื้อนี้ขึ้นมาพี้กะพอดี 11 โมงครึ่งพี่น้องเอ้ย มามื้อฮอดมื้อนี้เนาะ แต่พอดีว่าทางน้องพัดไซกะไปตัดผมแน่พี่น้องเอ้ย มื้อเช้านี้ ลองจิตลองใจ ทีแรกว่าสิบ่ได้ขึ้นมาพี่น้องเอ้ย แต่ก็นี่แหละ มาเบิ่งมาเวียกงานกับพ่อช่าง เพิ่นสั่งเครื่อง สั่งตะปอกตะปู สั่งนำแน่ว่าซั่นพี่น้องเนาะ ว่ามื้ออื่นนี่น้องพัดไซอาจจะบ่ได้มาพี่น้องเนาะ เพราะว่าสิได้เดินทางลงไปใต้พี่น้องเนาะ ลงไปปากเซพู้นแหละพี่น้องเอ้ย แล้วมื้อนี้ซื้อเครื่องซื้อของมาให้เพิ่นก่อนพี่น้องเนาะ ให้มันครบ แม่นบ่ได้เปิดไมค์บ่ ใหญ่เปิด เปิดอันหนึ่ง เปิดอันหนึ่ง มักปิดเองนะ ก่อนอื่นเบิดก็กราบทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง FC เบิดสุผู้สุคน สุหม่องสุบ่อนเด้อพี่น้องเด้อ ว่าสิอยู่ภายในและก็อยู่ทางต่างประเทศเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสายกกสายบุญ ครัวพบพ้อกันกับน้องพัดไซอีกแล้วพี่น้องเอ้ย สบายดีกันเช้าวันพฤหัสพี่น้องเนาะ วันสุดท้ายของเดือนแล้วพี่น้องเนาะ มื้อนี้ก็ได้ มื้ออื่นนี่ก็เป็นเดือนพฤษภา เดือน 5 เริ่มต้นพี่น้องเนาะ ก็เป็นเดือนเกิดของน้องพัดไซมื้ออื่นพี่น้องเนาะ ผู้ใดท้ายเดือนเพิ่นน้องพัดไซก็ได้วันที่ 28 ผู้ใดพี่น้องเอ้ย เกิดก็ได้ มื้อนี้ก็ได้เดินทางขึ้นมาผู้เดียวพี่น้องเนาะ เพราะว่าทางสาวเบลเพิ่นคาเวียกพี่น้องเอ้ย น้องพัดไซก็เลยมาผู้เดียวมื้อนี้พี่น้องเนาะ ไปพี่น้อง จั่งใดก็ไปเบิ่งทางเอกทางงานเฮือนซานของน้องน้อยเพิ่นนำกันพี่น้องเอ้ย ตัดผมมาใหม่แสบเบิดหน้าพี่น้องเนาะ เพิ่นตัดเพิ่นขูดอันนั้นให้ ขนออกให้ ตัดแล้วก็ไปสระพี่น้องเนาะ สระอยู่ฮ้านเขาคักๆ ไปสระให้ฮ้านสระให้เย็นหัวเจ้าเนี่ย ตัวมีแฮงหั่นนะ เพิ่นสระแล้วเพิ่นนวดให้พี่น้องเอ้ย เพิ่นสระเองก็บ่มีฮอดเทื่อฮอดแฮง รถน้องชายมา เพิ่นพักโรงเรียน โอ้ รถก็บ่ได้ล้างเป็นสิเข้าอันทิศสองทิศบ่จัก เปื้อนดีพี่น้องเอ้ย เทื่อน้องชายขี่เพิ่นบ่ล้างเอ้ย มาเบิ่งทางนี้ โธ่ เฮ็ดหยังซะน่ะพ่อ เฮ็ดห้าง เฮ็ดห้างหยัง สาวเสื้อแดง โอ้ย ยัง ปลี่ยนสีผมอีกบ่นะ บ่ เออ สีเก่านี้ สิได้เปลี่ยนสี ผม ย้อมมันสีดำอยู่เบิด ย้อมมันยังงามแล้วสีนี่ฮะ บ่คือ โอ้ย คือแล้ว นี่มันสิโป่งเป็นสีดำ มันยาวบ่ ตัวย้อมมี มีแต่สิเปลี่ยนเป็นสีดำนี่แหละ เอาหาใหม่มา สิเฮ็ดหยังก่อ เอ้ย สิเฮ็ดห้างนี่แหละ เฮ็ดห้าง โดย เฮ็ดห้างอีกล่ะ เฮ็ดแบบใดบัดนี้ เนี่ย ไม้กัดใส่ก็เฮ็ดตามเนาะ เฮ็ดห้างนั่งนี้ โดย เออ มันสิบ่ตันบ่อนจอดรถบ่เลย แม่นเลย บัดอันนั้นมันบ่มีบ่อนจอดรถได้ บัดค่ำมา แดดมันพ้นมาทางนี้ ตันบ่ลูกบ่ ตันอยู่ แต่นี่ยังอีกตันเลย เออ อ่ะแม่ บ่ มันพ้นโฮมพ้นบ่อนเดียวพี่น้องเอ้ย เพราะว่าคันทีมงานมาหลายคนนี่มันรถหลาย มันบ่มีบ่อนจอดรถพี่น้องเนาะ จะจอดนี่เลย เพราะว่ามันมีที่แต่บ่อนนี้ ซุมเฮาได้จอดรถได้แต่บ่อนนี้หั้นนะ เพราะโฮมบ่อนอื่นมันก็บ่มี มันมีแต่ว่ามันพุ้นพี่น้องเนาะ มันบ่คักหั้นนะ มันบ่ใช่ ได้แล้วล่ะวะ อันเดียวนี่กะ เออ แม่สิเอาหนีแต่หั่น แม่สิเอาหนีแต่หั่น แม่อยากถุม แม่อยากคูณ เออ เอาหนีแต่หั่น เอาหนีแต่หั่นกับป้านี่แหละ กองไว้พุ้นก็ได้พุ้น กองไว้ คือพ่อบ่นอนอยู่นี่คืนนี้กะ โดย เออ ใช่ พ่อสร้างบ่ได้มาบ่มื้อนี้ บ่ พ่อสร้างบ่มา มาแต่พ่อสร้าง มีแต่มาแต่พี่หลวง พี่หลวง พี่หลวงมาผู้เดียวบ่พี่หลวง ฮะ ฮะ ไอ้นั่นแหละ เห็นบ่ แว่ใส่เด้เนาะ มานำกันแต่แว่ บ่ฮู้ว่าแว่ใส่ เอาแล้ว เจ้าว่าเราแว่ซื้อ จักซื้อของกินจักวันแล้วว่าสิเลี้ยงเฮา แม่นบ่ เอาสิว่าสิเลี้ยงโต เออ ว่าสิเลี้ยงเฮาวันนี้เด้ แล้วว่าสิกินหยังล่ะ แม่นแล้วแว่ซื้อ บ่จัก ยังบ่มา แนว แล้วมาแต่โดนแล้วสะบ่หลวงนี่ แต่โดนแล้วแต่เปล อันนี้เที่ยงแล้วยังบ่เห็นพ่อสร้างบ่ แม่นแหละ มันเอามาพร้อมกันก็ชั่วโมงหนึ่งมันก็ ว่าโทรถามเพิ่นอยู่พี่น้องเนาะ เพิ่นว่าเพิ่นไปอันอีหยัง น้องบ่าวไซโทรถามตะปูแหละว่าตะปูยิงแน่ เพิ่นว่า ข้อยยังมาดงเห็นพี่ว่ะ เพิ่นไปสั่งเหล็ก จักเหล็กไปสั่งแหละพี่น้องเนาะ ย่านเครื่องเฮ็ดเฮือนลาวหั่นแหละ บางช่วง เพราะว่าลาวก็อยากได้เฮือนลาว โดย ลาวก็อยากเฮ็ดเฮือนลาวแน่ น้องบ่าวไซก็เบิ่ง โอ้อยู่พี่น้องเนาะ ลาวก็ย่านฝนฟ้าอากาศมาพี่น้องเอ้ย ลาวก็อยากได้เฮ็ดอยากได้อยู่หั่นแหละพี่น้องเนาะ โดย เพราะว่าลาวก็มีงบเด้ เฮือนลาวก็ได้ เออ แค่น้องน้อย ลาวเว้าอยู่ ลาวว่า แล้วตัวขึ้นโค้งนี่ก็จักสิได้ฮับบ่ฮับ คันบ่แล้วเฮือนลาวผู้ลาวอะ เออ เอา กินข้าวกินน้ำแล้วบ่ ยังบ่ได้กินข้าว กินขนมเลย กินขนม โดย ว่าตัวบ่ว่ากินข้าวเช้าตัวเนาะ กินแต่ขนม โรคกำเริบอีกเด้ นี่ว่าแล้วก็เป็นอะไรมันมาแล้วบ่ ขออนุญาต มาแต่เมื่อวานนี้ 29 เออ มา 29 อ๋อ วันที่ 14 เฮาก็เป็น อ้าว เดือนที่สองเทื่อ ตัวคือบ่บอก บ่เลย มันก็ วันที่ 14 กินนี่ก็เป็น แม่น เป็นจักมื้อ เป็นสี่มื้อ สี่มื้อแล้วก็เซา โดย เออ วานนี้เป็นวันที่ 29 แล้วก็วันนี้ แล้วก็เป็นใหม่อีกวันที่ 29 กับ 30 มื้อที่สองมื้อนี้ โดย เออ ก็สุดแล้วแต่โต ย่านว่าโตย่านเป็นโรคหั้นโรคนี้ ย่านว่าย่านบ่ได้อยู่เฮือนใหม่ จังว่าเพิ่น เออ ก็ย่าน ย่านแต่เสียเงิน ย่านบ่ได้เฮือนได้ซาน รักษาเจ้าของก็ มาแต่ว่าย่านบ่ได้ ตายซ้ำได้จังหน่อย อยากได้หลายตายซ้ำ เคยได้ยินบ่เพิ่นว่า เคยได้ยินอยู่ อันนี้ก็บ่แม่นว่าแซงว่าหยังใด โดย ก็เป็นห่วงนั่นแหละพี่น้องเนาะ แต่ก็คือน้องเพิ่นก็ฮู้ดี เพราะว่าเพิ่นกับโตเพิ่นเอง ก่อนเฮาก็บอกทุกครั้งนะ ให้ว่าเป็นหยังก็บอก อันนี้เพิ่นว่า เดือนกี้นี่ก็เป็น อย่าแล้ว โดย เดือนนี้ แต่ว่ามันบ่ได้เจ็บบ่ได้หยังบ่ซะเป็น บ่ เป็นธรรมดานี่ บ่เจ็บบ่ได้ปวด บ่ บ่ได้เจ็บบ่ได้หยัง เอาเนาะ พี่น้อง มันมืดมา มันมืดอยู่ไหนนะ เออ โอเค แล้วนะมันเจ็บมันปวด ทรมาน เอา สาม บ่เจ็บบ่ปวดก็ดีแล้ว จอยบ่บอกกันเป็นมา คือแล้วผัวหลายคนเพิ่นบ่ฮู้ เพิ่นใส่เฮ็ดหั้นเฮ็ดนี่โพด โตบ่เฮ็ดจอยเพิ่นสิว่าว่าโตขี้คร้าน นั่นแหละ เออ โตบ่บอกได้ว่าโตเป็นหั้นเป็นนี่ เพิ่นใส่ได้คือเห็นนั่นแหละ คือว่านี่ ผัวมันหลายคนมา บ่แม่นว่าผู้เดียวหั่นนะ คือเขาว่าตาเพิ่นมานั่นนี่ เออ ถ่ายคลิปเพิ่นก็ให้ส่วนดอกส่วนดิน ย่อนั่นย่อนี่ พี่น้องเอ้ยเนาะ โดย เอา เพิ่นบ่ฮู้เด้ซะ คันแน่ว่าเพิ่นฮู้ก็ เพิ่นบ่ อาจจะบอกเพิ่นว่า เออ เฮาบ่สบายจังซั่นจังซี่ คันแน่บ่สบายดุก็บ่ได้อีกแล้วนี่ เพิ่นสิว่าว่า ขี้คร้าน ขอโทษพี่น้องเนาะ ขอโทษนำ เฮาตอแหล เพิ่นสิว่า คันเฮาป่วยดุก็ เออ เออ แต่คันมีหยังก็บอกความจริงหั้นแหละ โดย ว่าหยังเนาะ ความจริงนี่เป็นสิ่งบ่ตายเพิ่นว่า คันคนซื่อสัตย์สุจริต เออ อยู่ไสก็บ่ต้องย้านพี่น้องเนาะ เอา เออ แล้วขนไม้ขึ้นแล้วบ่นะ ขนไม้ขึ้นเบิดเลย โอ้ย ให้ไปเบิ่งพี่ไป ไปหาพี่หลวงก่อน ถามเบิ่งลาวดู คำว่าพี่หลวง พี่หลวงนี่มันคือแบบ อันนั้นเลยพี่น้อง อิหยังวะ แบบว่าในหนังหั้นน่ะเนาะ เขามักเอิ้นในหนังแสดง เออ คุณหลวง เออ สินะ แบบอยู่ในวังอิหยังนี่เนาะ เออ อยู่ในวัง อยู่ในสัง คุณหลวงเจ้าคะ คุณหลวงมาคนเดียวใช่ไหมครับ ไม่ ถามเพิ่น ถามเพิ่นมาติ เออ เจ้า มาแต่จักโมง สาวพรนะ เออ สาวพร แม่นเลย เออ ใส่ด้วยฮะ สาวพร FC เด้อ FC เด้อ เอา เราบ่ได้ยินเด้ สาวพรคนดังเด้อพี่น้อง ว่ามันสิได้ยินเสียงลมบูๆ เนาะ ขับรถ หมาไผน่ะ บ่แม่ จักสิจักโมง เขาโทรใส่ตั้งแต่ 10 โมงอะ เพิ่นว่าอยู่โรงเรียนกำลังเอาเหล็กเอาหยังไปส่งว่าซั่น ได้ พอดีแล้วเข้าไปพร้อมกันว่ะ แต่ว่าอยู่เฮือนกายมากินนี่แนมเบิ่งสังเกตเบิ่งบ่เห็น สงสัยอันเหล็กยังบ่ไปส่งบ่ คือเราขึ้นมาแล้วบ่ คือว่าเพิ่นขึ้นมาพี้แล้วอะ มานำกันแล้ว มาก่อน มาตามบ่เห็น อ๋อ แต่ก็อย่าดอก แล้วแต่เพิ่น คันว่าเพิ่นมาเฮ็ดแต่เช้าก็แล้วไว ก็ได้รับเงินไว แล้วไว ก็ได้เมือเฮ็ดของตัวเอง เออ โอ้ย คันว่า เออ มาสวยนั่นเป็นนี่ก็นั่นแล้ว นั่นแล้ว เออ คือ นั่นแหละพี่น้องเอ้ย แล้วเฮ็ดไวก็ได้เงินไว เฮ็ดช้าก็ได้แล้วช้ากำลังเริ่มเป็นรูปเป็นทรงพี่น้องเนาะ ฮอดขั้นตอนตอนใดก่อนนี่ แล้วรอบนี้ก็ใส่ขาวเทิงพุ่นละ ใส่ขาวเนาะ ใส่ขาว ใส่เส้น ยาศอกยาเส้นแล้วบ่ ขาบูน มื้ออื่นนี่ใส่ผ้าเสื้อล่า ได้หยุดนะมื้ออื่น ฮะ มื้ออื่นนี่หยุด มื้ออื่นหยุด เออ วันกาก่อน อ๋อ วันกา ว่าง่ายๆ ก็มื้ออื่นนี่เจ้าบ่ได้มา บ่ได้มา คันสิมาก็แต่ช่างผู้เดียวบ่ ช่างก็บ่ได้มาดอกมื้ออื่น ช่างก็บ่ได้มา เออ อ๋อ ไปขอบไปหยังวะ แสดงว่ามื้ออื่นนี่หยุด เออ หยุด มื้อฮือเด้ซะ เออ มาอยู่ มื้อฮือแหละมา เออ มื้อตึง มา โอเค ว่ามื้ออื่นน่ะก็สิแจ้งบอกเลยในคลิปนี้เลยก็ได้พี่น้องเนาะ แจ้งบอกน้องน้อยเพิ่นนำ มื้อนี้อ้ายบ่ได้มาเด้อ มื้ออื่นเด้อ โดย สิลงไปปากเซ โดย เพราะว่าย่านคลองนี่นะพี่น้องเอ้ย และก็มีแต่ว่ามีหยังกะคันไผมาขาดเหลือหยังกะบอกพ่อช่าง ก็บอกโทรหาก็ได้ พวกเขาบ่าวนิวไปบ่าวหยังมาก็บอกเพิ่น เพราะงบนำบ่าวนิวก็มีหั้นนะ โดย เออ บางเทื่อพ่อช่างเราขาดตะปงตะปูบ่สินะ อันใดบ่พอก็ซื้อมาก่อน แต่ก็คือสิพอแหละเนาะ เพราะว่าอันที่บ่พอก็คือเอาลูกซิงค์พี่น้องเอ้ย ครับ เออ มาแล้ว ตะปูหาซื้อมาแล้ว เบิ่งไปมาเอาหน่อยมา มาเอามา ตะปูซื้อมาเพิ่มแล้ว อ้าว น้ำแดง กินแล้วน้ำแดง เออ บ่เหี่ยเนาะ โอ้ อึบ อึบ โอ้ โถ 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 โอ้ สีรถข่อย เรียบร้อย ขูดเรียบร้อย อ่ะ 4 โล พี่น้องนี่ นั่น ขูดจืด บ่เป็นฮอย แต่เป็นซ้ำนี่นะ นี่ได้กะปู คือสิพอบัดนี้เนาะ พอดีเป็นอย่างละ 5 โล พี่น้องเอ้ย ตะปู เพราะน้องบ่าวไซซื้อมาเทื่อแรกหา ตะปู 10 3 โล ตะปู 8 3 โล ตะปู 6 โลหนึ่ง อันนี้ซื้อตะปู 10 กับตะปู 8 มาอีกอย่างละสอง เพิ่นเขียนใส่เลข 10 นะ ไม้ตอกนี่คือสิพออยู่ดอกเนาะ พอยังตะปูเนาะ ออกแอบพานนี่แหละ คันพอคันเหลืออะไรดี ย่านแต่มันบ่พอหั่นนะ เบิดเลย เนาะ เสื้อลงเสื้อล่านี่คือสิพออยู่ติ แล้วน้องอูน้องอีก็คือกันเบิดเนาะ เออ เสื้อลงเสื้อล่าสำคัญเบิด เด้อน้ำมันเด้อ ซื้อมาให้แล้ว บอกพ่อช่างนี่เด้อ น้ำแดง ยังว่าเพิ่นอยากทาหั่นนะ แอบพกมา คันเราบ่พอก็ไปซื้อเอาใหม่ เพราะว่าเฮาเอามาบ่ได้ ก็บ่มีกระตุกแน่ หากระตุกยาก เฮ้ย คันเราบ่พอ 50 พันได้บ่เสือนะ 50 ปลายพัน เต็มตุก 50 ปลายพัน คันเราบ่พอก็ไปซื้อเอา แล้วก็เดี๋ยวสิเอาเงินไปให้ น้ำเจ๊น้อยนี่ก็ได้ แม่ตัวละคน นี่เรา คนไปเบิดบ่น่ะ ไอ้ไปซอยแม่ผู้ไป เออ ก็ เออ ยังสิได้ใช้อยู่ได้ไปแป้นเนี่ย บ่แม่นว่าสิถิ่มได้ ยังสิได้ใช้อยู่เด้อ เอ๊ะ ก็กองไว้แล้วลูก เก็บนำกัน น้อยย้อนนำกันก็ได้ จังนั้นเด้อ ไป เป็นที่เล็กกะปูแล้วเว้ย เพราะเพิ่นบางเทื่ออนาคตคันได้ก่อได้หยัง เพิ่นยังสิไว้เทพื้น เออ แม่น เทคานได้นี่ คันว่างๆ ก็จังพากันงัดตะปูงัดหยังออก ลองมันใหม่ ใหม่นี่มันลามมาหนีพอแห้งได้นี่ ไปซื้อใหม่อีกเด้อ มันก็บ่ลามเด้ บ่ลามบ่ลูกเอ้ย บ่ลามเด้อลูก เออ หมาไผ เจ้าว่าเลขหมามันจักสิออก อะจอ นี่บ่เห็นหมาเลย มื้อนี้เห็นหมา มันเห็นทุกมื้อแล้วหมา โตได้มาอยู่ มันมาอยู่เลยแต่เช้า มันอยากมาอยู่นำเจ้าบ่จ๊ะ โอ้ย แบบเจอนะ เห็นไหม นี่ปูเลย ยุบดีๆ ยุบลีๆ ขัดเมียดใหม่พี่น้อง ระหว่างถ่าพ่อช่างมา พอดวงแล้วก็นั่งถ่าเพิ่นแหละพี่น้องเอ้ย จักมาบ่มาแหละพี่น้องเนาะ ทางเบิ่งกันแล้วบ่มาก็สิกลับแล้วบ่ดวงแล้ว เออ อยู่ผู้เดียวล่ะ บ่ม่วนแล้วบ่เฒ่าติ มาจักโมงโตเช้านี่ 9 โมง คือประมาณ 9 โมง 8 โมง 9 โมง มาโลด คนทางไม่มา มาอื่นก็เข้าเบิ่งเห็ดปวก เฮาจินอนนาแล้วมื้อแลง จักเห็ดปวก นอนนาแล้วบ่ะ เออ มื้ออื่นพ่อช่างช่างเพิ่นบ่มากะ คันไผสิมาตัวก็โทรบอกเพิ่นว่า อยู่นั่นอยู่นี่ เดี๋ยวย้านเขาบ่าวต้าบ่าวหยังมานะ เฮาไปตอนเช้าเด้ ไปเบิ่งตอนเช้า มาตั้ง 8 9 โมงเฮาก็ออกมา เพิ่งอันนั้นเขาไปเอาแน่นอน ฮะ เอาเพิ่งเขาไปเอาแล้ว ไปจองไปเอาแล้วไปจอง แล้วเลย หางใหญ่บ่ ใหญ่ดอกจนเต็มขู่แล้ว ป๊อดโธ่ ขู่เบอร์ 16 จนเต็ม ป๊อด สะออนเด้เนาะ เขาไปเอาวานนี่ทัน โอ้ วานนี่ก็มาชื้นมาหนึ่ง อยากเด้เนาะ งั้นเต็มขู่เลย ขู่เบอร์ 16 นะ ทันแล้วเนาะ ตัวบ่ฮู้คือเก่า ฮู้ อ้าว ตัวว่าบ่เห็นไปมื้อ เลาะลงไปมันก็มีทางเฮือน ทางละเอามาขยะ เอาถีบลงพุ้นนะ ถ้าเหยียบ โอเค อำเกิม นั่ง อำเกิม ปวกกินเนาะลูกเอ้ย แม่น เออ เฮาปะใส่ขี้ดิน หมาเพิ่นว่าสองโต หมาอาจอ ทั้งแม่ทั้งลูก บล็อกแบ็กก็แล้วก็เก็บไว้เป็นระบบระเบียบแน่ ยังสิได้ใช้อยู่ได้บล็อกแม่นว่าสิได้ถิ่มได้นี่ นี่กองไว้จุดดีบ่แล้ว ยังย้ายสะอยู่เนาะ เผื่อในอนาคตมีเงินมีคำก่อนี่ก็มันก็บ่ได้ซื้อหลาย เผื่อสิได้บล็อกก้อนหนึ่งบ่ได้ง่ายได้ ก้อน 5,000 พุ้นได้เดี๋ยวนี้ฮะ แม่นเลย บ่ได้ถืกๆ ได้ แม่นว่าบ่หลวง ก้อนละ 5,000 พุ้นได้พี่น้องเอ้ย ดินบล็อกนี่ นี่แต่ยังเด้อลูกเด้อ ขายอัน หาเห็ดหาฮอนขายอัน เพื่อสิได้ก้อนหนึ่งก็บ่ได้ง่าย เพื่อสิก่อได้ห้องหนึ่งห้องนอนกะ ห้องหนึ่งพาหนึ่ง โอ้ย ง่ายเลย ก้อนละ 5,000 10 ก้อนก็ 50 100 ก้อนเท่าไหร่น้อย 100 ก้อน ก้อนหนึ่ง 5,000 นะ ก้อนละ 5,000 ห้าก้อนกะ ห้าห้า 25 เฮ้ย 5,000 ว่าอยู่ว่าห้า 10 ก้อนก็ 50 10 ก้อนก็ 50 20 ก้อนก็ ก้อนก็ 100,000 ฟรี 200,000 100 ก้อนให้ได้ 200,000 100 ก้อน 400,000 แม่นเนาะ เอากันนะ ก็ขึ้นยากเด้ ขึ้นยาก เท่าไหร่ก็ ก้อนละ 5,000 เนาะ 10 ก้อนก็ 50 ล้าน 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 ก็แม่นก็ล้านแล้ว 100 ก้อนก็ล้านหนึ่ง บ่สิบ่แม่น ไม่ใช่บ่ลูก แม่นบ่ บ่แล้ว เออ ยังบ่ใช่ ว่านี่แหละ บ่แม่นเนาะ เออเนาะ 100 ก้อน 500,000 จักแหละ 100 ก้อนก็ 500,000 บ่แม่นบ่ แม่นลูกเอ้ย ไปซะพี่น้องเนาะ คลิปนี้ก็ซื้อตะปูกับน้ำแดงมาให้ทางน้องน้อยเพิ่นพี่น้องเอ้ย แต่ถ้าทางพ่อช่างเพิ่นมาจังว่ากัน เพิ่นสิเฮ็ดอะไรต่อพี่น้องเนาะ ตอนนี้ถ้าทางพ่อช่างอยู่พี่น้องเอ้ย คุณหลวงกับเราก็พักผ่อนตอนนี้เนาะ เที่ยงแล้ว เวลาจะบ่ได้กินข้าวเช้าซ้ำปะจักหา ถามเพิ่นอยู่บ่ อ๋อ ไม่เทื่อในซ่านแต่มื้อต้องถามเพิ่นได้ว่ากินข้าวกินน้ำมาแล้วบ่อ้าย คันบ่กินแล้วหาให้เพิ่นกินตอนเช้ากะ เออ มื้อนี้ได้หยังสู่เพิ่นกิน ได้หยังไง บ่ลูกเอ้ย เฮ็ดแต่ได้นึ่งเห็ดลูกเอ้ย นึ่งเห็ด เห็ดกับปิ้งเขียดเหรอ ใช้เหมือนกันสิแต่ก็ได้ เออ พ่อบ่หลวงกินข้าวแล้วบ่ เออ ถามเพิ่นแล้วเฮ้ย แขกคนมาก็ถามเพิ่น คือไปไสมาก็ อ้ายกินข้าวกินน้ำแล้วบ่ กินแล้วบ่ข้าว ยังบ่ยา มันก็คือ เออ อ้ายกินข้าวแล้วบ่ เออ ไปพี่น้องเนาะ จังว่ากันใหม่ สำหรับคลิปนี้ลำลาแล้วเด้อพี่น้องเด้อ ขอบคุณหลายๆ ที่เข้ามารับชมและเป็นกำลังใจโดยตลอดมา พบกันคลิปหน้า สำหรับคลิปนี้ไปแล้ว สบายดี สบายดี